은빈자매. 안녕하세요, 은빈자매입니다. 오늘은 이렇게 보시다시피 알록달록한 길쭉한 막대들을 먹어볼 거예요. 이거 어떻게 먹느냐? 어메. 여기가 비닐로 감싸져 있거든요. 이 뭐 약간 약간 잘 씹어지는 약간 달달한 것들을 비닐이 씌우고 있어요. 이렇게 빨아 먹으면 그게 나옵니다. 자, 깔끔하게 먹는 법. 어메. 뭐야, 너 얼굴 왜 이렇게 크게 보여? 아, 뭐해? 뭐해? 진짜. 뭐해? 뭐해? 제가 뭐 하고 있냐고요? 그냥 해본 거예요. 자, 이제 맞다, 노란색부터 먹기로 하고 있어. 노란색부터 해볼게요. 자, 깨끗하게 먹는 거 첫 번째. 일단은 이걸 비벼요. 그 다음에 이렇게 보시다시피 빱니다. 두 번째. 보여줘. 자, 그리고 두 번째. 좀 위험해서 안 하는 게 좋지만 입 안에 다 넣어가지고 쪽쪽 빨아먹는 건데 그거는 목구멍에 넘어갈 수 있기 때문에 와. 하지 마세요. 진짜 겁나 깔끔하다. 하지 마세요. 하지 말라고요. 투명하죠? 겁나 깔끔하게. 자, 여보세요. 이번엔 저는 초록색을 먹어보겠습니다. 그 다음 빨간색 먹어. 핑크색이야. 쪽 아주 세게. 나도 초록색이야. 뭐해? 초록색도 막 클리어. 이번에는 핑크색. 노란색이 약간 새콤하네요. 파인애플 맛이에요. 딸기 맛. 아까 초록색은 사과 맛. 그리고 파란색은 블루베리 맛이에요. 아주 조금 남았어요. 지나가시자고요? 죄송해요. 힘든데? 이제 그냥 씻기로 했습니다. 힘들다. 드디어 클리어. 여기 약간 남아있는 건 이해해주세요. 그 다음 초록색을 먹겠습니다. 초록색, 이거. 배터리는 좀 많이. 빨간색 클리어. 힘들어서 이번엔 파란색. 색깔 예쁘다. 안 돼! 그거 먹으면 안 돼! 왜? 핑크색 먹었어? 응. 알았어. 예쁘죠? 댕댕이.
이거 이제 틀리면 안 돼. 응? 이거 파란색인데 색깔이 민트색으로. 예쁘죠? 민트색으로. 민트색으로 보이지 않아? 이렇게 하면 민트색. 이게도 지금 민트색. 이렇게, 이렇게 하면 별로. 자, 제가 속면을 보여드릴게요. 걸어봤는데. 아 됐다. 뭐 하는 거지? 이걸로 할래. 파란색이 2개뿐입니다. 왜냐고요? NG가 많이 났어요. 다 먹은 거. 왜냐면은 저희가 사실 좀 많이 먹었었는데 왜냐면은 먹방을 하다가 NG가 났어요. 그 이유는 노코멘트. 왜냐면은 다양한 이유로 그게 났었죠. 개인정보와 음. 되게 부끄부끄한다. 둘 다 그랬어요. 나 안 했는데. 아니야, 너도 했잖아. 왜지 나는 척해. 나 안 했어. 억울해. 우리 응. 저도 했어요. 지루하시면 죄송합니다. 아, 내 얼굴 왜 이렇게 커 보여? 뭐해? 아니, 보자로 시럽잖아. 못생긴 얼굴. 언니 왜 앞으로 가? 왜 앞으로 가? 네가 뒤로 가는 거지. 아니. 하나, 둘, 셋. 천천히. 왜 앞으로 가? 왜 뒤로 가? 언니 왜 이렇게 앞으로 갔어? 지루하시다면 죄송합니다. 다 먹었습니다. 드디어 파란색. 왜 가리고 있냐고요? 끝은 귀찮아서 그냥 씹었어요. 소리 왜 줬냐? 남은 거 어떻게 처리하니? 아주 많이 있어서. 비닐봉지에 담아. You feel when I 못 불러. 그럼 네가 불러. 아니야. 무더워. 이것만은 꼭 내가 좋아하는 색이니까 이것만은 꼭 예쁘게 해보겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 11, 12, 13, 14, 15, 16, 19, 20, 21, 22, 23, 끝! 그래도 틀어졌었어. 여러분, 이렇게 빨다 보면 여기서 나오는 거 아시죠? 그거 먹으면 꿀. 여러분 이거 보세요. 나왔다. 왜? 왜? 맛있다. 신기하지? 소리가 되게 웃기다. 아 밖에서 조금 공자 같은 걸 해가지고. 밖에서 애기들이 놀러 왔거든요. 그래서 놀고 있는데 막 이상한 소리가 나. 근데 소리가 약간 그 소리 같은 그 소리 같은. 애기들이 우리 찾기 전에 빨리 찍으려고.
왜 자꾸 웃어? 밖에 애들이 좀 진정시키고 올게요. 죄송해요. 지금 애기들이 진정시키고 왔어요. 잠시만요. 야, 너희들 그만해. 야, 언니들 한다고 했지. 그만해. 이놈의 새끼들이. 거. 진짜 시끄럽네. 촬영 도중에 엄마께서 들여오셔가지고. 스머프 아니냐고요, 이거? 살았네. 저희 엄마입니다. 자, 노란색이 너무 많은 이유로 노란색을 먹겠습니다. 왜? 아까 스머프. 또 애기들. 뭔 소리야? 밖에. 아유, 또 애기들. 이거 스머프 아닙니다. 아유, 애기들. 아우, 애기들. 성공! 아우, 애기들. 제가 한 번 더 해볼게요. 제가 한 번 더 말할게요. 멈추지 마라잉. 언니가 그만하라고 했지? 좀 조용히 좀 먹어. 제 알았어? 얼굴 보여요? 이놈이들이. 아유. 골라봐. 안 보고? 이거 먹어. 초록색. 노란색이잖아. 잠깐. 너? 노란색이야, 초록색. 좋아. 내가 판단. 초록색이지? 아니, 잠시만. 이게 뭐야? 아니, 잠시만. 완벽한 색깔. 야, 너 도대체 뭘 고른 거야? 그라데이션. 언니, 이렇게. 이거 세 개, 알았어. 이거 3개 다 한 번에. 더러워. 엄청나게 길쭉한 거 떼어졌어. 왜? 나도 그렇게 먹어야 해? 얘는 안 빨아줘. 나는 이렇게 할 거야. 얘랑 진한 거랑 연한 거랑 진한 거 총 5개. 총 5개를 먹어볼까요? 연한 거랑 진한 거랑 연한 거를 먹는. 맞아요. 봐봐요. 핑크색, 연한 거, 노란 거, 약간 연한 거, 약간 진한 거. 똑같나? 아니야. 아닙니다. 안 또? 알겠다. 가만히 있어. 얘야. 진짜. 잘했어. 다 비벼야 돼. 또 뱀소리를 내야지. 야. 왜? 알았어요. 제 입으로 한 거예요. 나는.
1년 뒤. 3년 뒤. 5년 뒤. 10년 뒤. 드디어 살았다. 그러면 안녕.